1 laptop seats చేశారు, 4 phones సీజర్ చేశారు, 15 bank accounts checks, proper international bank accounts, Dubai bank accounts, Singapore అన్ని bank accounts సీజర్ చేశారు. ఇక్కడ ఒకసారి ఎలా జరిగింది నేను చెప్తాను. ఇది టోటల్ 1.64 crore కేస్, క్యాష్ 34 lakhs, 30 స్మార్ట్ ఫోన్స్ తీసుకున్నాం. నెక్స్ట్ ఇది మెయిన్ పెద్ద బుక్కి ప్రొఫైల్ చెప్తాను. కొదపతి మహేష్, కొదపతి హరకృష్ణ. సో ఇద్దరు సాఫ్ట్వేర్ ఇంజనీర్ బెంగళూరు పనిచేసి, తర్వాత ఈ ఎక్స్చేంజ్, గోవా ఎక్స్చేంజ్, రాహుల్ ఎక్స్చేంజ్ కోడ్, స్టార్ట్అప్ ఎక్స్చేంజ్ డిజైన్ చేశారు. అక్కడ అడ్మిన్ రోల్ ప్లే చేసి చాలా ప్రాఫిట్స్, 20 to 80 ప్రాఫిట్స్. ఒక్కసారి రాధా ఎక్స్చేంజ్ ఫోకస్ పెట్టండి. ఇక్కడ 20 to 80% ప్రాఫిట్స్, సో 80% ప్రాఫిట్స్ వస్తుంది. కాబట్టి వెరీ హ్యూజ్ మనీ. లగ్జరీ లివింగ్ ప్రతి లైక్ మంత్ లో వేరే ల్యాండ్స్ చేశారు. సో వెరీ లెవెల్.